ನಕಸಲೆ ಜೀವಗಮ್ಯ ಮಾಯೋರೋ ತಾನ ಗೊಚ್ಚು ಕೇಸ್ತೆಕೆರೋ ನಕಸಲೆ ಕರುಗಿರೆ ವಾಸೋ నా సంగవర బియ సనాల వెరి నీకు నీ సేవకి కబియ శోభా తెరా నికి సూర్కా రగల్ వోని పెడిరో హాయ్ ఫ్రెండ్స్, ఇప్పుడు ప్రివ్యూ వీడియో చూసారు కదా. ఆ వీడియో ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. ఫస్ట్ ఎలైట్ మోషన్ యాప్ ఓపెన్ చేస్తే ప్రాజెక్ట్ నేను డిస్క్రిప్షన్లో లింక్ ఇస్తా. బీట్ మార్క్, షేక్ ఎఫెక్ట్ రెండు డౌన్లోడ్ చేసుకొని ఇంపోర్ట్ చేసుకోండి. బీట్ మార్క్ ఓపెన్ చేస్తే ఇలా ఉంటుంది. ఫస్ట్ బీట్ మార్క్ దగ్గర వచ్చి ప్లస్ ఐకాన్, మీడియా, మీ ఫొటోస్ ఎక్కడ ఉంటే అక్కడ నుంచి ఫొటోస్ తీసుకోండి. నేను ఫస్ట్ ఫోటో మీద ట్యాప్ చేసి పైన 3 డాట్స్ క్లిక్ చేసి ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్, ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేయండి. ఇట్లా ఎండ్ దాకా లాస్ట్ దాకా చేయండి. ఇట్లాగే సేమ్ టు సేమ్ ఒక్కొక్క ఫోటో నీట్గా చేసుకోండి మెల్లగా. ఇట్లా లాస్ట్ వరకు కంప్లీట్గా ఒక్కొక్క ఫోటో కంప్లీట్గా చేసేయండి. సో ఇప్పుడు షేక్ ఎఫెక్ట్ పెడదాం. షేక్ ఎఫెక్ట్ ఓపెన్ చేసి ఫస్ట్ ఫోటో ఉంటుంది దాన్ని కాపీ చేసుకొని ఇది కూడా ఫస్ట్ ఫోటోకి ఒక్కటే ఫోటోకి పేస్ట్ చేయండి. ఇట్లా ఉంటుంది ఇది. ఓకే, అయిన తర్వాత మళ్ళీ షేక్ ఎఫెక్ట్ ఓపెన్ చేసి సెకండ్ ఫోటో కాపీ, ఈ ఫోటో ఫస్ట్ చెప్పడం. సెకండ్ ఫోటో నుంచి ఒక్క ఫోటో పేస్ట్ చేసి 1 2 3 3 ఫోటోలు వదిలేసి మళ్ళీ ఒక ఫోటో 1 2 3 మళ్ళీ 3 ఫొటోస్ వదిలేసి ఒక ఫోటో ఇట్లా ఎండ్ వరకు చేయండి. ఎండ్ వరకు ఒక్కొక్కటిగా చూసుకుంటూ చేయండి. 1 2 3 ఫొటోస్ వదిలేసి ఒక ఫోటో, 3 ఫొటోస్ వదిలేసి ఒక్క ఫోటో, ఇలా ఎండ్ వరకు చేసేయండి. మళ్ళీ షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సెకండ్ 2 ఫోటోలు అయిన మూడవ ఫోటో దీనికి పై నుంచి కాపీ చేయండి. మూడవ ఫోటో కాపీ లేయర్, మళ్ళీ బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు ఈ సెకండ్ ఫోటో అయింది. థర్డ్ ఫోటో ట్యాప్ చేసి పైనుంచి పేస్ట్ స్టైల్ పక్కన ఇక్కడ ఆరో మార్క్ ఉన్నది దీన్ని టచ్ చేసి కలర్ని తీసేసి ట్యాప్ చేసి పేస్ట్. ఇది కూడా సేమ్ 1 2 3 వదిలేసి ఈ ఫోటో పేస్ట్ స్టైల్ 1 2 3 ఫొటోస్ వదిలేసి ఫోటో ట్యాప్ చేసి పేస్ట్ స్టైల్ కింద ఉంటుంది స్టైల్ అని దాన్ని ట్యాప్ చేస్తే అయిపోతుంది. సేమ్ టు సేమ్ పేస్ట్ స్టైల్. ఇది కూడా ఎండ్ వరకు చేసేయండి. వన్ టూ త్రీ ఫొటోస్ అయినాయి కదా. ఇప్పుడు 4వ ఫోటో మీద ట్యాప్ చేసి దీన్ని కూడా పై నుంచి కాపీ లేయర్, బిట్ మార్క్ ఓపెన్ చేసి 2 సెకండ్స్ 5 మిల్లీ సెకండ్స్ దగ్గర వచ్చి ఈ ఫోటోని పై నుంచి
ఫస్ట్ టైల్ పక్కన రో మార్క్ టచ్ చేసి కలర్ ఆప్షన్ తీసేసి ఫస్ట్. ఇది కూడా సేమ్ 1 2 3 అన్నీ సేమ్ టు సేమ్ చేయాలి. వీటి 3 ఫోటోలు వదిలేసి పైన ఫస్ట్. ఇలా ఎండ్ వరకు చేసేయండి. సేక్ ఎఫెక్ట్ ఓపెన్ చేసి 2 3 4 ఫొటోస్ అయినాయి. 5వ ఫోటో ఇది. దీన్ని కింద నుంచి కాపీ చేసి టూ సెకండ్ 27 సెకండ్ దగ్గర ఫస్ట్. ఇట్లా 2 సెకండ్ సేమ్ టు సేమ్ 3 ఫోటోలు వదిలేసి పేస్ట్ చేయడం, 3 ఫోటోలు వదిలేసి పేస్ట్ చేయడం, అన్నిటికీ సేమ్ వస్తుంది. ఎండ్ వరకు చేసేయండి. ఇంకొక ఫోటో ఉన్నది దానికి. ఇక లాస్ట్ ఫోటో ఉన్నది ఇది. దీన్ని కూడా ట్యాప్ చేసి పైనుంచి కాపీ చేసుకోండి. కాపీ లేయర్. లాంగ్ ఫోటో ఉంటుంది ఇది ఇక్కడ ఉన్నది. ఈ లాంగ్ ఫోటోని ట్యాప్ చేసి పైనుంచి పేస్ట్ టైల్ పక్కన ఆరో మార్క్ తీసేసి పేస్ట్. ఇట్లా ఉంటుంది, ఇట్లా వస్తుంది. ఇంకొకటి ఫ్రెండ్స్, ఇక్కడ 1 2 3 4 5 6 ఈ ఫొటోస్ని ఏం చేయకుండా అట్లానే వదిలేసేయండి. లాస్ట్ వరకు అయిపోయింది కదా. ఇప్పుడు మీ వాటర్ మార్క్ పెట్టుకోవచ్చు. పైన షేర్ ఐకాన్ మంచి క్వాలిటీలో ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.